안녕하세요. 스프라 벽난로 최대리입니다. 오늘은 많은 분들이 찾으시는 수직형 독일 벽난로 중 최다 인기 벽난로인 하크 98 에코플러스 제품에 대해 설명드리려고 합니다. 세련되고 고급진 디자인으로 가장 핫한 럭셔리 제품입니다. 이 제품은 기본 블랙 철판 벽난로에 세라믹 도자기가 치장된 제품입니다. 상부에는 커피잔을 올려 따뜻함을 오래 유지할 수 있는 세라믹 도자기가 올려진 DC 워머 공간이 있습니다. 기본적으로 DC 워머 공간이 있으며 유리가 있는 제품과 없는 제품이 있습니다. 있는 제품은 고구마나 감자 등을 쿠킹 오일에 싸서 올리면 1시간도 안 되는 시간에 조리가 완성되며 없는 제품은 2~3시간 걸립니다. 쿠커 유리 여부는 옵션으로 들어가는 사항이므로 취향에 맞게 결정하시면 됩니다. 벽난로 구매 시 가장 걱정하는 부분이 그을음입니다. 대부분 벽난로 구매하시는 이유가 집을 따뜻하게 하기 위함과 불멍을 즐기기 위함, 이 두 가지를 원하셔서 구매하십니다. 상부에 강력한 클린 윈도우 시스템 장착으로 오랫동안 깨끗하고 아름다운 불꽃 모양을 감상하실 수 있습니다. 하부에는 장작 보관할 수 있는 보관함이 따로 있습니다. 인테리어 효과를 더해주며 하부에 공간을 만들어 주었습니다. 독일 벽난로에서도 왜 하크 제품을 해야 하는가 하신다면 바로 10초 초고속 점화와 바이메탈로 이루어진 자동 온도 조절 장치입니다. 하크는 무려 10초 초고속 점화가 가능하여 불 지피기 어렵다고 하시는 분들도 손쉽게 빠르게 점화가 가능하며 오랜 시간 동안 점화하지 않아도 되어 연기 걱정 없습니다. 간혹 불 지펴지는데 오랜 시간이 걸려 화실 문을 열고 있어 연기가 실내로 유입되어 힘들어서 벽난로를 저희 제품으로 교체하시는 분들도 많이 계십니다. 10초보다 더 짧게 5초 만에 불이 확 올라오니 초보자분이 사용하기 적합한 제품입니다. 화실 내부는 타 회사 어디에도 없는 친환경 프리미엄 에코플러스 화실로 이루어져 있습니다. 독일 특허를 받은 에코플러스 세라믹 화실 제품은 질석보드보다 더 단단한 세라믹 화실로 이루어져 있고 세라믹 색상도 화이트라 불꽃 모양이 더 아름답게 잘 보입니다. 화실 윗부분에는 돌로 된 미세먼지 필터가 있어 연통 밖으로 나가는 미세먼지를 걸러주는 역할을 합니다. 미세먼지 스톤 필터가 장착된 에코플러스 벽난로는 연기를 필터로 걸러주기 때문에 연소 시 외부 연통에서 연기 대신 아지랑이만 모락모락 피어나는 것을 육안으로 확인하실 수 있습니다. 이 필터는 스스로 자정 능력이 있기에 따로 매번 갈아주실 필요도 없고 번거롭게 교체할 필요가 없어서 매우 편리합니다. 질석보드 화실과 에코플러스 화실의 버닝타임을 측정해 본 결과 에코플러스 화실이 기존 질석보드 화실보다 장작 소모량이 40% 이상 절감된다고 합니다. 확실히 기존 질석보드보다 에코플러스 화실의 버닝타임이 훨씬 더 오래가고 열 효율도 좋습니다. 그럼 정리해보면 내부 화실은 질석보드와 에코플러스 화실이 있는데 대부분 타사 독일 벽난로는 질석보드 화실로만 되어 있지만 하크 98 에코플러스 제품의 화실은 에코플러스 화실로 이루어져 있습니다. 다음은 가장 중요한 포인트인 자동 온도 조절 장치입니다. 독일 하크사의 자동 온도 조절 장치는 독일 기술력 오토매틱으로 정교한 바이메탈로 이루어져 과열이 되는 지점에 벽난로가 자동으로 조절기를 닫아주어 과열 방지를 해줄 뿐더러 최적의 연소 상태를 유지시켜줄 수 있도록 화실 환경을 최적화하여 적절한 공기량을 공급해줍니다. 타사의 단순한 푸시풀 버튼에서 더 업그레이드 되었습니다. 안전성에 최적화된 불 조절 장치로 벽난로계의 혁신인 장치라고 보시면 됩니다. 손잡이는 크롬 도금으로 훨씬 더 고급스럽게 나왔습니다. 최고급 크롬 도금 핸들의 조합으로 벽난로 인테리어 품격을 한층 더 높였습니다. 이 제품은 100% 메이드 인 젊은이 제품입니다. 독일에서 가장 유명한 하크사의 제품으로 독일의 성능과 기술이 들어간 제품이라
압도적인 판매량을 자랑하고 있습니다. 자동차도 독일차가 유명한 건 이유가 있겠죠? 벽난로 뒤편에는 방열판이 장착되어 따로 번거롭게 석재를 시공하지 않으셔도 됩니다. 강력한 복사열과 대류열을 동시에 발산하는 복합 방식의 벽난로이며 화력은 철판 벽난로 중에서도 높은 7kW입니다. 색상은 유광 화이트, 버건디, 블랙, 자연석으로 이루어진 제품, 이렇게 총 4가지입니다. 집마다 인테리어가 다르니 제품 색상과 인테리어에 맞게 취향에 맞게 선택하시면 좋을 것 같습니다. 오늘 영상도 도움이 되셨나요? 앞으로도 유익한 정보로 찾아뵙겠습니다. 감사합니다.